ผู้ฟังก่ำลังหื้อเกียรติฮับฟัง สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า สวัสดีคุณผู้ชมตี้ฮักและกึ๊ดเติงหาจ๊าดนักเน่อเจ้า ยินดีต้อนฮับเข้าสู่รายก๋านอู้จ๋ากำเมืองตางเจียงใหม่มหานคร แพร่ภาพออกอากาศจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่เจ้า คุณผู้ชมเจ้า วันนี้ปิ๊กมาปะกั๋นวันดีเน่อเจ้า วันปุ๊ดตี้ 1 เดือนธันวาคม 2564 วันนี้ข้าเจ้าขอแสดงความยินดีกับเศรษฐีใหม่เน่อเจ้า ตี้เปิ้นถูกรางวัลตี้ 1 เนาะ แล้วก็หลายๆ รางวัลตวยตี้รัฐบาลไทยเน่อเจ้า เปิ้นก๋ำหนดมาหื้อเฮามีโอกาสได้ลุ้นหื้อหัวใจ๋เต้นตุ๊บตับตุ๊บตับกั๋นเนาะ ในช่วงวันตี้ 1 และวันตี้ 16 ของเดือนเน่อเจ้า ข้าเจ้าก็ลุ้นตวยเปิ้นเหมือนกั๋นนะ ช่วงก่อน 4 โมงหั้นนะ จัดรายก๋านสดตางสถานีวิทยุตวยเน่อเจ้า แล้วก็ลุ้นไปตวยกับคุณผู้ฟังเนาะ เจ้า คุณผู้ชมเจ้า คุณผู้ชมท่านใดตี้ได้เป๋นเศรษฐีใหม่ ข้าเจ้าและทีมงานขอแสดงความยินดีตวยเน่อเจ้า อันได้รางวัลตี้ 1 ตี้ 2 ตี้ 3 หรือรางวัลหยังเนาะ ใค่มาอู้ใค่มาจ๋ากั๋น ฝันดีจาใดเถิงได้อันรางวัลดีๆ จาอี้มาเน่อเจ้า เอิ้นจ๋ามาตางทีมงานเจียงใหม่มหานครได้เน่อเจ้าเนาะ คุณผู้ชมเจ้า วันนี้ข้าเจ้าดีเจคำเพชรมาอู้มาจ๋ากำเมืองกับคุณผู้ชมแล้วเน่อเจ้า ก็มีแขกฮับเชิญเน่อเจ้า ซึ่งเปิ้นหื้อเกียรติมาอู้มาจ๋ากับเฮาเนาะ ต่อจากเมื่อตะคืนนี้ ตะคืนนี้คืออินเทอร์เน็ตก้ำกะหลุด ก้ำกะหลุดเจ้าเนาะ โอ้ มันแหลวจากตังตี้ไหนเฮาก็ไปซ่อมไปแก้เปิ้นบ่ได้เนาะ มันเป๋นระบบอินเทอร์เน็ตตี้เฮาเชื่อมมาจาก TOT พ่อง แคทเทเลคอม อะหยังหมู่นี้นะเจ้า ข้าเจ้าก็บ่จ้าง ทีมงานก็บ่จ้าง ก็เลยเสียเวลากั๋นไปตรงนั้นนะเจ้า แต่บ่เป๋นหยังนะเจ้า เรื่องราวดีๆ มีสาระกับทีมงานตังเจียงใหม่มหานครเจ้า กับแขกรับเชิญตี้เมื่อตะคืนเฮาอู้กั๋นติดค้างไว้หลายเรื่องเลยทีเดียวนะเจ้า กับความเป๋นมาเป๋นไปของนายตำรวจนะเจ้า ของตำรวจผู้นึ่ง คนนึ่งนะเจ้า นายนึ่งเจ้า แล้วก็มาสู่ในวัยของก๋านเป๋นตำรวจตี้เกษียณอายุตางราชก๋านแล้ว แต่บ่ได้วางไม้วางมือตี้จะทำงานเพื่อชุมชน เพื่อประชาชน เพื่อประเทศชาติของเฮาเจ้า เป๋นตั๋วอย่าง เป๋นแนวทาง เป๋นบทบาทตี้ดีมากๆ เลยนะเจ้า ดังนั้นตางทีมงานเจียงใหม่มหานครก็เลยได้ไปเจิญต้านมาอู้มาจ๋าเพื่อเป๋นต้นแบบนะเจ้า หื้อกับหลายๆ คนหลายๆ ท่านเนาะ ต้นแบบตี้ดีในวันนี้นั้นเจ้า เฮาก็จะมาอู้จ๋ากั๋นต่อกับร้อยตำรวจเอกธนเดช ดอกจือ อดีตรองสารวัตรสถานีตำรวจภูธร ตะคืนนี้ต้านก็เล่ามาเนาะ ว่าต้านเป๋นตำรวจตระเวนชายแดนจากจังหวัด หลายจังหวัดนะเจ้า มาจบลงเอยตี้จังหวัดเจียงฮาย จังหวัดแป้นะเจ้า ซึ่งเป๋นถิ่นบ้านเกิดต้าน และต้านก็มาเล่าหื้อเฮาฟังในเรื่องราวของก๋านเป๋นตำรวจ ก็บ่จบดีแต๊เตื้อนะตะคืน คุณผู้ชมเจ้า วันนี้เฮามาฟังต่อเลยดีกว่า ข้าเจ้าขอเจิญคุณผู้ชมปะกับร้อยตำรวจเอกธนเดช ดอกจือ ยินดีต้อนฮับ สวัสดีเจ้า ครับ สวัสดีครับ ปะกั๋นแหม สวัสดีครับ น้อง รอบ ครับ รอบสองนะเจ้า ยินดีครับ เจ้า อู้จ๋ากั๋น เจ้า ได้เรื่องได้ราวดีจ๊าดนักเลยเนาะ ตะคืน โอ้ ครับ มีคนต๋ามตังอันไลฟ์สดตังเฟซบุ๊กเจียงใหม่มหานคร แล้วก็เพจเจียงใหม่มหานครนะเจ้าเนาะ แล้วก็มีหลายคนเปิ้นก็มาแชร์ไปตวยเจ้า ตังยูทูบ ครับ นี้เฮาต้องขอสุมาอภัยคุณผู้ชมตวยนะเจ้า ยูทูบนี้ช่วงนี้มีปัญหาหน้อยนึ่ง ก็จะดีเลย์เนาะ เป๋นวันปู้นละเจ้า ผู้กองเจ้า กิ๋นข้าวแลงหรือยังเจ้า ครับ ข้าวแลงกับ เดี๋ยวนี้รู้สึกว่า ปี้สาวซื้อลาบอีสานมาหื้อก่ะ โอ้ บ่ได้ทำเอง เพราะอยู่คนเดียว อ๋อ เจ้า อยู่คนเดียว กิ๋นไหนก็ได้ ลาบแป้น่ะ ลำขึ้นจื้อเนาะเจ้า ลาบแป้ อะ ขึ้นจื้อ แต่คนแป้อยากกิ๋นลาบอีสานเนาะ เจ้า เจ้า เออ ลาบแป้ แต่ข้าเจ้าโดย เนี่ย โดยส่วนตั๋วข้าเจ้าชอบเจ้า ชอบลาบแป้ ลาบแป้กับข้าวนึ่งอุ่นๆ เนี่ยเจ้า ลำเปิงใจ๋ เจ้า มักเหมือนกั๋น เออ ผู้กองเจ้า แต่คืนนี้ข้าเจ้าสนใจ๋ในเรื่องตี้ผู้กองอู้เถิงเนาะ ในเรื่องของ หลาย หลายเรื่องอะ หลายเรื่องหลายประเด็นมากเลย ได้จากผู้กองมา วันนี้อยากให้ฟังในเรื่องของก๋านต๋อนก่อนตี้จะเกษียณเนาะ ผู้กองบอกว่าผู้กองได้ไปปฏิบัติหน้าที่กับชุมชนตั้งแต่เป๋นตำรวจแล้ว เอียเจ้า กับปี้น้องประชาชนเจ้า เป๋นจาใดพ่องเจ้า เพราะโดยทั่วไปเนาะ อู้ซื่อๆ ว่าข้าเจ้าก็เป๋นลูกสาวตำรวจ เป๋นลูกสาวตำรวจ กั๋วป้อก็กั๋วเจ้า เปื้อนป้อ ตึงวันนี้ขี่รถไปต๋ามถนนหนตาง ถ้าหันด่านหันตำรวจ บ่ได้ทำผิดหยัง กั๋วไว้ก่อนเจ้า ใจ๋สั่นกะลึ่งตึ้งๆ โอ้ย เนี่ย บางเตื้อเหงื่อแตกเหงื่อแตนเลยเจ้า เออ แม่น เป๋นหยังเปิ้นต้องกั๋วตำรวจอั้นนะเจ้า คือเปิ้นฮ้องว่าศักดิ์ศรีและบารมีเนาะ เจ้า ก็ อ๋อ เฮาไปเดินป่าสองไปยามน้อยไง เวลาไห้มา ละอ่อนไห้มา ละอ่อนไห้มา เอ้ย ระวังหน่อย เดี๋ยวตำรวจจับนะ นี่นะ อ๋อ เจ้า ตำรวจจะยับละ มันก็เลยฝังใจ๋แต่ยามน้อยมา ฟังตำรวจก็กั๋ว อ๋อ เจ้า เนี่ย ตำรวจนี่ก็บ่ใจ้ว่า มันจะเหมือนกั๋นกู้คนเนาะ มันบ่ดังตี้เฮาคิดอะ บางทีก็เฒ่าเป๋นจู๋เฮาอะ ครับ เจ้า เนาะ มันก็เลยเกิดตรงนั้นมา ก็เลยบ่ชอบ แม่นละเจ้า ทีนี้รุ่นใหม่เนี่ย มันบ่กั๋วตำรวจแล้วล่ะ แต่เอาจริงเนี่ยจะได้หื้อมันเกรง เนี่ยจะได้หื้อมัน เวลาเฮาบอกแล้ว มันต้องฟังเฮา มันต้องมีวิธีคิด ครับ สอนละอ่อนเดี๋ยวนี้กับสอนละอ่อนแต่ก่อนจะบ่เหมือนกั๋น อ๋อ มันแตกต่างกั๋น ก็ จะใดเจ้า อย่างตี้น้องไก่ว่าตะกี้ว่า ก็คือมันจะค้างไว้ว่า ก่อนตี้ว่าจะเกษียณน่ะ ได้ไปเยียะหยังพ่อง แล้วแต่ก่อนตี้ว่าเป๋นตำรวจนี่กึ๊ดแบบใด นี่เนาะ ก็ก๋านปฏิบัติหน้าตี้ของตำรวจน่ะ กำว่าผู้พิทักษ์สันติราษฎร์ เจ้า ถ้าคนมาตีความกำว่าผู้พิทักษ์สันติราษฎร์น่ะ จะมีความหมายลึกซึ้ง และถ้าปฏิบัติต๋ามนั้นต๋ามอุดมคติ ก็คืองานด้านก๋านบริก๋าน แต่บ่ใจ้ฮับใจ๊นะ เจ้า บริก๋านประชาชน อำนวยความสะดวก เจ้า บริก๋าน จ้วยเหลือ ป้องกั๋น มันจะเป๋นงานจ๊านมากกว่า จะบ่เน้นทางด้านก๋านปราบปราม ในหลักความเป๋นจริงแล้วเนี่ย กำว่าผู้พิทักษ์ พิทักษ์ก็รักษา สันติก็คือความสุข ราษฎร์ก็คือราษฎร รักษาความสงบสุขหื้อแก่ราษฎรทุกคน แต่ว่ามันโดยหน้าตี้หลายๆ อย่าง อะหยังจะตำรวจเอามาหมดอะ มันก็เลย เจ้า โอเคละ เลยจับต้นจนป๋ายบ่ถูก ตำรวจตึงวันน่ะ ทำงานอะหยังเปิ้นเอาหมดอะ เจ้า แต่โรคซาร์ โรคไข้หวัด โรคหยังบ่ฮู้ ก็ต้องรายงาน รายงานนี่นะ มันก็เลยทำงานบ่เป๋นอิสระ ตี้จริงงานตำรวจน่ะ อ๋อ จะต้องบริก๋านปี้น้องประชาชนอยู่ดีมีสุข หลักๆ แล้วคือจะอั้น แต่ทุกวันนี้มันใจ้อะ ก็ คือ ก่อนแต่ก่อนเนี่ย มาเป๋นตำรวจ เฮาต้องกึ๊ดก่อนว่า เฮามาจากไหน เจ้า เฮาเป๋นหยังมาก่อน เฮาก็คือปี้น้องจาวบ้านธรรมดาธรรมดา พอไปสอบตำรวจติดแล้วปุ๊บเนี่ย คือนึ่งหน้าตี้มันก็ต้องเปลี่ยนไปละ เครื่องแบบก็เปลี่ยนไป อ๋อ อำนาจหน้าตี้ พอมันไปมีเครื่องแบบมาสวมใส่ บางคนมันหลงอำนาจ อ๋อ กูนี่เป๋นตำรวจ แอ๊กอาด มียศ มีอะหยังนี่นะ มีตำแหน่ง มันก็เลย บางคนมันหลงอำนาจ แต่ผมน่ะ ทำงานมานี่บ่เกยกึ๊ดว่าเฮาคือตำรวจ เฮาคือเจ้าหน้าตี้คนนึ่ง ตี้มาดูแลฮักษาปี้น้องประชาชน ตี้เขาบ่มีโอกาสนั่งตรงนี้ เขาบ่มีโอกาสอยู่ตรงนี้ ถามว่าทุกคนอยากเป๋นก่อ ก็อยากเป๋น แต่บ่มีวาสนา เพราะว่ามันต้องสอบแข่งขัน ถ้าไปหลงอำนาจ ไปหลงในยศถาบรรดาศักดิ์ หลงในไอ้หัวโขนตี้สวมใส่อยู่เนี่ย มันก็จะไปลืมปี้น้องจาวบ้าน จะไปดูหมิ่นว่า เฮ้ย มึงเป๋นหยัง กูเป๋นหยัง นี่เนี่ย ตี้แต๊ถ้าเฮาคิดว่า เขาก็คน มนุษย์คนนึ่ง มนุษย์เดินดินคนนึ่ง เฮาก็มนุษย์เดินดินคนนึ่ง แตกต่างกั๋นแค่เครื่องแบบ นะ แตกต่างกั๋นตี้หน้าตี้ก๋านงาน แค่นั้นเองนะครับ นอกนั้นมันเหมือนกั๋นหมด เกิดมาเป๋นคนเหมือนเดียวกั๋น เพราะฉะนั้นเฮาเอาใจ๋เข้าใจ๋เฮาในก๋านทำงาน อย่างก๋านทำงานทั่วตี้ผ่านมาเนี่ย ก็จะบอกเขาว่า อย่างตี้บอกเมื่อคืนนะว่า เขาจ้างตำรวจอยู่แล้วละ เฮายังได้จะลบล้างความกึ๊ดของเขาหื้อได้ ตี้เขาจะเข้าใจ๋ในก๋านทำงาน เฮาก็ต้อง นึ่ง ทำความฮู้จัก สอง ความคุ้นเคย ตี้ความฮู้จักความคุ้นเคยก็ต้องไปมาหาสู่สนิทสนม อันนั้นแหละ มันจะหื้อเขาได้ฮู้ใจ๋ว่าเฮา ในจริงๆ แล้วเฮาบ่ใจ้อย่างตี้เขากึ๊ด ก๋านเล่นงานมวลชน ก็พยายามบอกเขา บอกว่า บ่ต้องฮ้องผู้หมวด บ่ต้องฮ้องผู้ก๋อง บ่ต้องฮ้องปี้ดาบ บ่ต้องฮ้องสักอย่างน่ะ ฮ้องเปื้อน ถ้าเป๋นเปื้อนก็ฮ้องเปื้อนไป ถ้าเป๋นปี้เป๋นหยังก็ฮ้องธรรมดา ถ้าเป๋นน้องๆ ก็ฮ้องอ้าย ฮ้องลุง ฮ้องหยังไป บ่ต้องเอายศมากั้น ถ้าเอายศมาฮ้องเนี่ย มันจะห่างบ้าง เว้นบ้าง ช่วงห่างระหว่างปี้น้องประชาชนกับตำรวจนี่นะ แต่ถ้าเฮาว่า เอ้ย ปี้ อ้าย น้อง เนี่ย มันจะใก้ชิดกั๋นมากกว่า อ้ายจื้อ เอ้ยเนาะ อ้ายธนเดช เออ อย่าอั้นนะ ตอบอย่าอั้นนะ มันจะใก้ชิดกั๋นไง มันจะสนิทสนมกั๋นมากขึ้น เวลาอู้แล้วมันจะบ่เก๋ง มันก็จะเล่นกั๋นได้ กำกั๋นได้อะ เปื้อนเดี๋ยวนี้มันก็จะอั้นนะ แต่ก่อนมันนี่มันจะเก๋งกั๋น บอกว่า เฮ้ย มึงบ่ต้องมาเก๋ง เฮียนหนังสือ เฮียนมาตวยกั๋น แต่เดี๋ยวนี้ แหม เป๋นจาวบ้านเนี่ย แหม เป๋นจาวบ้านธรรมดา บ่เกี่ยวกั๋น จะจาวบ้านจะตำรวจก็คนอันเดียวกั๋น เจ้า ก็อันมันก็เลยสนิทเข้ากั๋นได้ง่าย อันนี้แหละก็คือก๋านตี้ว่าเข้ากับปี้น้องจาวบ้าน แล้วก็ก่อนตี้จะเกษียณเนี่ยก็ได้ฮับความไว้วางใจ๋ปี้น้องจาวบ้านเนาะ เจิญไปเป๋นวิทยากรพ่อง เจิญเข้าร่วมประชุมในวันกำนันผู้ใหญ่บ้านพ่อง เจิญเข้าร่วมประชุมหมู่บ้าน ตี้ปี้ฮับผิดชอบอยู่เนี่ยมี 21 หมู่บ้าน สองตำบล เฮาจะต้องเข้าทุกหมู่บ้าน เจ้า เพื่อฮับทราบปัญหา เจ้า ปัญหาอย่างต่างๆ ตี้จะหื้อตำรวจจ้วยเหลือได้ ตี้จะคอยจ้วยเหลือ บ่ว่าทางด้านกฎหมาย ด้านก๋านจราจรยาเสพติด ป้องกั๋นปราบปรามอย่างหลายๆ อย่างเนี่ย เจ้า เฮาต้องทำงานควบคู่กั๋นไปกับผู้นำ เฮาก็ใส่ชุดจาวบ้านธรรมดาเนี่ย มันก็จะไปเหมือนเฮาเป๋นเปื้อนบ้าน ก็เป๋นชุดตำรวจนะครับ เพราะว่าตางนโยบายของสำนักงานตำรวจแห่งชาติน่ะ เจ้า จะต้องข้าราชการตำรวจ เวลาลงในพื้นตี้จะต้องแต่งเครื่องแบบหื้อเปิ้นได้หันว่า เจ้าหน้าตี้ตำรวจมาดูแลจ้วยเหลือ อ๋อ เจ้า แต่ถ้าเป๋นวี เป๋นดอย เปิ้นแบบปี้แบบน้อง ครับ แต่ถ้าเวลาไปงานจิตอาสาอี้เนาะ เจ้า จิตอาสาไปร่วมพัฒนาในหมู่บ้านอี้ก็ต้องแต่งนอกเครื่องแบบ ก็ใส่ชุดจิตอาสาเลย บางทีก็ใส่ชุดไปรเวท ลุยน้ำไปสร้างฝายแม้วอี้เนาะ ฝายน้ำล้นอี้นะ ไปทำแนวกั้นไฟ อย่างช่วงหน้าแล้งเนี่ย อันนี้จะต้องร่วมทำแนวกั้นไฟละ ต้องขึ้นไปทำ ไปร่วมกับหน่วยงานของน้ำตก อุทยาน หมู่ป่าไม้เนี่ยนะ แล้วก็ปี้น้องจาวบ้าน ก็แต่งจิตอาสาไป อันนี้แหละก็ทำงานร่วมกั๋นมาเป๋น 10 กว่าปี๋ จ๋นตี้ว่าสนิทสนมอะ คือทุกคนอู้กั๋นได้ ปะกั๋นได้ ตั๊กตายกั๋น เหมือนปี้เหมือนน้อง เพราะว่าก็บอกเปิ้นแล้วบอกว่า แรกๆ นี่ตี้เฮาเข้าไปในหมู่บ้านนี่มีแบบกลุ่มต่อต้านอี้พ่องก่อเจ้า อย่างวัยรุ่นหรือว่าคนตี้แบบทำผิดในหมู่บ้านแล้วต่อต้านเฮาอี้มีก่อเจ้า บ่มีครับ เพราะว่าอัน แต่ก่อนน่ะ ใหม่ๆ นี่มีอยู่ ตี้เขาบ่เข้าใจ๋นะ มาใหม่ๆ ต๋อนตี้ย้ายจาก ตชด. ลงมาน่ะ มี เพราะว่ามีคนระแวงอยู่ว่า เพราะต๋อนนั้นอยู่สืบสวนนะ เวลาเขาไปจับไปยัดตี้ไหนก็ว่า มานั่นนะ มานั่นนะ อี้เนี่ย แต่ตี้แต๊เฮาก็จะฮู้เรื่องบางครั้งอะ แต่เขาก็นึกว่าเฮานั่นแหละ มันต้องระแวงไง ตี้อะไรคือนั่นน่ะ ทีนี้เฮาจะเฮ็ดจะใดหื้อเขาเข้าใจ๋ ก็ไปเทคโอเวอร์ ไปซื้อสถานีวิทยุมา เจ้า ของชัยณรงค์ฟาร์ม อ๋อ ต๋อนนั้นตี้ว่า 447 อะ เจ้า ไปซื้อสถานีวิทยุชุมชนมา ก็มาจัดรายการเอง มาอย่างตี้ว่า คือทำจะใดตี้เขาได้ฮู้ เพราะว่าเฮาเข้าเขาโดยตรงเนี่ย มันเข้ายาก มันก็ต้องใจ๊สื่อ ก็คือเขาจัดรายการเปิดเพลงเขาฟัง อู้ บทบาทหน้าตี้ของตำรวจนี่นะ แล้วปี้น้องจาวบ้านเวลาจะได้ อู้ไปเปิดเพลงไป อู้ไปเปิดเพลงไป เขาก็จะได้ เขาก็ ดีเจหมวดขี้เมี่ยง ไอ้กะ ต๋อนนั้นเป๋นดาบอยู่ เจ้า ดาบขี้ลืมเนี่ย เจ้า ต๋อนนั้นเป๋นดาบอยู่ เจ้า เขาก็ว่า เออ จัดเพลงม่วนดี เนี่ย อย่างตี้แปะน้องไก่มันๆ แต่ก่อนน่ะ เจ้า เพลงม่วนดี คือเฮาจะจัดเพลงเก่าๆ แล้วเฮาอยู่อู้กำเมียงๆ น่ะ อู้ภาษาเก่าๆ เนี่ย เขาก็ชอบ เจ้า เจ้า ทีนี้เขาก็อยากจะหันหน้า เวลาไปประชุมไหนเขาก็มาตั๊กมาตาย มากอดมาถามเนี่ย เจ้า มันก็ได้ใจ๋ปี้น้องจาวบ้านขึ้นมา เจ้า ครับ อันนั้นก็ก่อนตี้จะเกษียณ ก็ได้ร่วมทำงานกั๋น มาเหลืองานสุดท้ายตี้ได้มาเป๋นเลขาของ กตตร นี่แหละ อ๋อ ก็ได้ดึงความคิดสมอง ดึงน้องๆ มาจ้วยงานตำรวจ คือ กตตร คณะกรรมการตรวจสอบการทำงาน บริหารงานของตำรวจนี่แหละ เจ้า ว่าตำรวจจะไปทางไหน เพราะว่าเปิ้นก็นโยบายก็คือหื้อชุมชนเข้ามามีส่วนร่วม ก็ดึงนายก อบต. มา ดึงกำนันผู้ใหญ่บ้านมา ดึงคนตี้มีแนวคิดอยากจะสร้าง ว่าตำรวจมันบ่ใจ้ว่าหน่วยงานเอกเทศหน่วยงานเดียว ใผจะมาบ่ได้อี้ มันบ่ใจ้ ตำรวจ สถานีตำรวจก็คือเป๋นหน่วยงานตี้บริก๋าน บริก๋านปี้น้องประชาชน ทุกคนต้องเข้ามาได้ บ่ใจ้เข้ามานี่มันเหมือนยักษ์ มันจะ บอกว่าสามโรงตี้เขาบ่อยากเข้าก็คือโรงบาล โรงพัก โรงฆ่าสัตว์ ตี้เขาอยากเข้าอี้นะ เพราะฉะนั้นเนี่ยแหละเขาเข้ามาแล้วก็มาด้วยความ มาแล้วสบายใจ๋ นี่แหละ ก็สร้าง พอต้านเกษียณมานี่ก็มีคนมาสานต่อก่อเจ้า เรื่องตำรวจชุมชนนะเจ้า ก็มีคนมาสานต่อ แต่เฮาต้องเป๋นปี้เลี้ยงเขา ต๋อนนี้ยังเป๋นตี้ปรึกษาเขาอยู่ ถ้ามีหยังเขาก็มาปรึกษาว่าจะไปอย่างใด จะเยียะอย่างใด คือคนเก่าๆ ต๋อนนี้น่ะ เขาก็บ่อยากจะหื้อออกไปไหน บอกหื้อจ้วยกั๋น อยู่โรงพักไปก่อน แล้วก็ถ้าบ่ จะอันในชุมชนกับโรงพักมันจะเข้ากั๋นบ่ได้ เพราะว่าเฮาทำมาจ๋นชนิดตี้ว่ากลมเกลียวกั๋น เจ้า ปี้น้องจาวบ้านจึงบอกว่า ถ้าไปโรงพักก็ต้องไปหาปี้ อย่างละอ่อนเหมือนกั๋น ถ้าจะไปโรงพักก็ต้องนึกเถิงคุณลุงละ ถ้าคุณลุงอยู่เขาถึงจะไป ถ้าคุณลุงบ่อยู่ บ่กล้าไปนะ บอกว่าไปเต๊อะ ใช่ เออ อย่างหมู่น้องๆ อบต. ก็บอกว่า เจ้า น้องๆ อบต. ก็บอกว่า คือโรงพักสลอยนั่นน่ะ ลุงนี่เป๋นสัญลักษณ์อยู่หั้น ถ้าอี่ลุงอยู่หั้นน่ะ เขาก็จะกล้าไป ถ้าอี่ลุงบ่อยู่นี่เขาบ่มีใผกล้าไป ก็บ่ฮู้จักใผอีก อ๋อ ก็อันนี้ก็ไปสร้างเชื่อมความสัมพันธ์ไว้หื้อน้องๆ ตี้หลังตี้จะสานงานต่อ ตี้น้องไก่ว่าตะกี้น่ะ ก็บอกหื้อเขาไปละ แล้วก็งานตี้ค้างก็คืองานป้องกั๋นอาชญากรรมในก๋านทำโครงก๋านกล้อง CCTV กล้อง CCTV นี่เอาไว้ทุก 21 หมู่บ้าน อ๋อ อันนี้ทำโครงก๋านยื่นไปตี้ อบจ. ก็ฝาก สจ. ไปพุ้นละ แล้วก็ฝากน้องๆ ติดต๋าม ครับ ในหมู่บ้านของตำบลสลอยป่าสักนี่แหละครับ สองตำบล เพราะว่าเฮาจะป้องกั๋นในก๋านตี้ว่าก๋านลัก หรือว่าขโมยคนร้ายมาจากต่างถิ่นเข้ามาในหมู่บ้านเนี่ย ถ้าเข้ามานี่มันจะมีกล้องจับเลยเนี่ย จะเข้าตางไหนก็บ่รอดอะ จะออกไปก็ออกบ่รอดอะ มันจะต้องเจอกล้องทุกตี้ แต่นี่คืองานตี้ทำไว้แล้วก็ค้างไว้ ก่อนตี้จะเกษียณนั่นแหละ เจ้า อันก็คือในเปิ้นฮ้องยุคเก่าเนาะ ยุคเก่ากับยุคดิจิตอล ผู้กองว่ามันแตกต่างกั๋นจาใดเจ้า ได้ความแตกต่าง ได้ประโยชน์จาใดพ่องเจ้า อยู่มาตั้งแต่ยุค ใช่ ยุคเก่าเนี่ย เจ้า ยุคเก่านี่ทางด้านก๋านสื่อสาร มันจ๊า มันก็เป๋นว่ายุคอนาล็อก แต่ยุคนี้มันเป๋นยุคดิจิตอล ยุคดิจิตอลนี่ต้องเอาจากดาวเทียมลงมาเนาะ แต่ก่อนนี่มันจะวิทยุหากั๋น มันบ่มีไลน์ มันบ่มีเฟซ บ่มีหยัง ครับ ว.2 ว.8 ตางกิ๋นครับ เจ้า มันจ๊า เสียเวลา กว่าจะได้อยู่หั้นน่ะ คนร้ายไปไหนบ่ฮู้ละ บ่ตัน แต่ในยุคดิจิตอลเนี่ย เฮาต้องตัน เฮาต้องตันไอ้เทคโนโลยี เจ้า เฮาจะไปเกยก้นมันบ่ได้ละ เฮาต้องดูว่าในยุคเนี่ย เขาไปเถิงไหนละ ต่างประเทศเขาไปเถิงไหนละ เจ้า อี้เนี่ย ทุกอย่างเดี๋ยวนี้มันจะเข้าไประบบหมด เจ้า เรียกว่าเอากล้องมานะ เอากล้อง CCTV มาเนี่ย ถ้าเอามาไว้ทุกจุด ตี้เป๋นจุดเสี่ยง จุดสามแยก จุดอะหยังก็แล้วแต่ รถจนกั๋นก็ต้องหัน ใผหนีไปตางใดมันต้องหันหมด จะออกไปตางหัวตางใต้ ถนนทุกสาย เจอกล้องหมด อันนี้ก็ได้หื้อผู้นำ ตางกำนัน อบต. ดำเนินก๋าน แต่รองบ อบจ. อนุมัติอย่างเดียว ถ้าบ่ติดโควิดนี่ น่าจะแล้วละ แต่ว่าได้ ก็เนี่ยก็ มีโควิด ครับ ทำงานร่วมกับชุมชน เจ้า ก็ได้ยอมฮับของปี้น้องจาวบ้านอี้นะ ผมก็บ่หื้อหนีไปไหน บ่หนีไปไหนก็บ่จะหนีไปไหน ผมตึงอยู่บ้านแน่เองนะ เฮาก็ต้องปลูกฝังหื้อลูกหลานเฮาไว้ตวยเนาะ เจ้า ครับ ก็บอกน้องๆ บอกน้อง เจ้า มีตังลูกหลานเฮานี่มาเป๋นทหาร มาเป๋นตำรวจต่อก่อเจ้า ดอกจื้อนี่มีคนเดียว มีคนเดียวจริงๆ เจ้า ไม่มีใครเป๋นเลย ตำรวจ เจ้า ตี้แบบต้นแบบแต๊ๆ เลย ออกมาแล้ว เกษียณมาแล้ว ก็ยังทำในบทบาทตี้เฮามีหื้อกับชุมชนอยู่ ตั้งแต่หน้าที่ตำรวจเกษียณมาก็ยังมาทำนะ แถมเพิ่มเติมแถมหลายบทบาท แต่เงินเดือนก็บ่ได้เพิ่ม เงินเดือนบ่ได้ แต่หมู่หน่วยงานตี้มาตรวจงานน่ะ หมู่เปื้อนฝูงนี่เขามาตรวจงานประจ๋ำปี๋ทุกปี๋น่ะ เจ้า โต้ษทีนะ ถ้าโฮงพักนี่ ถ้าคิงมีอันเงินก้าต๋ำแหน่งนี่เนาะ คิงนี่ได้ฮับเป๋นแสนสองแสนไว้เนาะ เอ้ยนะ ทำมันทุกอย่าง ทำทุกหน้าตี้ เออ แต่สองขั้นก็ เงินเดือนเป๋นแสนสองแสนแต่ละ เจ้าฟังแล้วยังอิดตวย เจ้า สองขั้นก็บ่เกยได้นะ บอกว่า เฮาทำงานเฮาบ่ได้หวังไอ้ตรงนั้น เฮาทำงานตรงนี้เนี่ย ในเมื่อเฮามาอยู่ตรงนี้ละ เฮาต้องมีจิตเป๋นสาธารณะ ต้องเสียสละความสุขส่วนตั๋ว เปื้อปี้น้องประชาชน เพราะว่าเฮาอยู่นี่ ในต๋ำแหน่งตรงเนี้ยเนี่ย มันแค่บ่กี่ปี๋แค่นั้นเอง เดี๋ยวถ้าหมดหัวโขนไปแล้วเนี่ย เฮาก็คือปี้น้องจาวบ้านธรรมดา บทบาทตรงนี้เฮาก็หมดลงไป เฮาบ่มีโอกาสจะมัน อยู่อู้ตรงนี้ได้แหมละ นี่นะ ก็ต้องทำหื้อมันเต๋มตี้ เถิงแม้ว่าเงินเดือนบ่ขึ้นบ่เพิ่มบ่เป๋นหยัง ขอในใจ๋ปี้น้องจาวบ้าน เพราะว่าเฮาคนเกิดตี้นี่ ใหญ่ตี้นี่ แล้วปิ๊กมาพัฒนาบ้านเกิดนี่เนาะ และอีกอย่างเฮาเนี่ย เฮานึกอยู่เสมอว่า หัวใจ๋เฮาคือประชาชน แต่ตั๋วนี่เครื่องแบบนี่เป๋นตำรวจ บอกปี้น้องจาวบ้านแล้วบอกว่า ผมเป๋นตำรวจเฉพาะผมอยู่โรงพัก แต่เครื่องแบบอยู่โรงพักนี่ผมเป๋นตำรวจก่ะ แต่ถ้าออกมาแล้วเฮาก็คือปี้น้องจาวบ้านเหมือนกั๋น เจ้า ปี้น้องจาวบ้านก็คน ผมก็คน เจ้า กิ๋นข้าววันต๋ามคาบเหมือนกั๋น เจ็บไข้ได้ป่วยเหมือนเดียวกั๋นหมด บ่มีก๋านแตกต่างกั๋นเลย นี่เนาะ เจ้า เพราะฉะนั้นบ่ต้องคิดหยังนัก ต่างคนต่างทำหน้าตี้ ถ้าเข้าใจ๋ซึ่งกั๋นและกั๋น ทำงานตวยกั๋นนี่จะม่วน เนาะ เดี๋ยวจะบอกเขาตี้นี่ แล้วบทบาทของตำรวจในสมัยก่อนกับสมัยบ่าเดี่ยว ต้านว่ามีความแตกต่างกั๋นก่อเจ้า แตกต่างครับ เพราะว่า นึ่ง ทางด้านเทคโนโลยี สอง ทางด้านพัฒนาความคิด เจ้า คือละอ่อนเดี๋ยวเนี้ยมันมาเกิดจับ มันมาเกิดทางช่วงเทคโนโลยีก่ำลังเจริญพอดี อ๋อ ก๋านทำงานมันจะไปได้โวยเรื่องคอมพิวเตอร์ เรื่องทางด้านอิเล็กทรอนิกส์ต่างๆ แต่ถ้าคนตำรวจแต่ก่อนน่ะ จะส่งเฟซส่งไลน์ จะค้นหาข้อมูล จ้างเลย แม้แต่พิมพ์นี่ยังบ่จ้างได้สักอย่างอะ เจ้า ก๋านทำงานมันเลยจ๊าบ่เหมือนกั๋น ลองบ่าเดี่ยวเนี่ย ถ้าหื้อค้นข้อมูลจะทำพาวเวอร์พอยต์เสนอเนี่ย มันป๊อปแป๊บป๊อปแป๊บ เพราะฉะนั้นตำรวจรุ่นบ่าเก่า เฮาจะมาจ๋มปัก บ่ทำ บ่คิดค้น บ่พัฒนาตั๋วเองเนี่ย ก็บ่ตันเขา อย่างปี้เนี่ยจะต้องพัฒนาอยู่ตลอดเวลา มันต้องคิด มันจะต้องตันหื้อได้ บ่ใจ้ว่าหื้อละอ่อนเขาจะมาคุมเฮา มันบ่ได้อะ เฮาต้องสอนละอ่อน จริงๆ ละอ่อนมาสอนเฮา เพราะฉะนั้น มันบ่หนีแตกต่างกั๋นไปไหน เรื่องความคิดของคนน่ะ ถ้าสมมุติว่าทำว่าพัฒนาตนเอง บ่ใจ้ว่าอะหยังกูก็บ่ฮู้ อะหยังกูก็บ่แจ้ง กูบ่เอา อันนั้นแหละคือปิดกั้นตั๋วเองอะ มันก็เลย แต่ว่าคนสมัยก่อนก็ มันก็เดิมๆ นั่นแหละ นี่นะ เจ้า แล้วตำรวจภูธรกับตำรวจ ตชด. นี่ทำงานต่างกั๋นจาใดอะเจ้า คือ ตชด. เหมือนทหาร ตชด. ยุทธการขึ้นแบบทหาร เพราะทุกอย่างมันขึ้นกับทหารหมด มันฮักษาชายแดน แต่ใจ๊กำว่าตำรวจ เจ้า นั่นก็ คือตำรวจชายแดน จะฮักษาชายแดนเหมือนทหาร แต่ทำในหน้าตี้ว่า ออกในก๋านจ้วยเหลือ จะบ่อะหยังโดยตรง ถ้าโดยตรงๆ เนี่ยก็คือหื้อตางทหารเขาดำเนินก๋าน อ๋อ เจ้า เพราะตำรวจเนี่ยมันจะมีตึงทุก ไอ้ ตชด. น่ะ มันจะมีกระทรวงหลัก กระทรวงกลาโหม มหาดไทย กระทรวงศึกษา กระทรวงสาธารณสุข เป๋น ตชด. เนี่ยมันเป๋นได้หมดเลย หมอก็เป๋น ครูก็เป๋น เนี่ย แล้วก็ตี้อยู่บนดอยนะ เวลาออกลาดตระเวน วันนี้ออกลาดตระเวนก็ต้องเปื้อยาไปละ นี่นะ อ๋อ เหมือนทหารเลยเนาะ เจ้า เป๋นไปเข้า ต้องเปื้อยาไป ไอ้หมอก็ต้องเอายาไป ไอ้ครูก็ต้องไปสอนโรงเรียน ครู ตชด. แล้วก็เป๋นได้ตึงตำรวจ ก็คือมหาดไทย แล้วก็ตำรวจอยู่กระทรวงมหาดไทยเนาะ ทำงานแบบทหาร ก็คือแต่งชุดเขียว ก็คือ A16 SK M60 คอแปดเอว เหมือนเดียวกั๋นหมด อยู่บนฐานเหมือนเดียวกั๋นกับทหาร อ๋อ มันถ้าภูธรน่ะ ภูธรเนี่ยอยู่โรงพัก ภูธรก็จะมีก๋านป้องกั๋น อำนาจในก๋านจับกุม ป้องกั๋นจราจร ยาเสพติด บริก๋ารประชาชน กับเป๋นอันไปแบ่งหน้าตี้ อันนั้นรับผิดชอบตังในเมือง ภูธรน่ะ แต่ ตชด. รับผิดชอบชายแดน ส่วนมากแล้วด้านหลักก็คือเป๋นงานป้องกั๋นมากกว่า เจ้า เรื่องยาเสพติด ถ้าได้เป๋นมาตึงสองอย่าง ตึง ตชด. แล้วก็ตึงภูธร ชอบอันไหนมากกว่ากั๋นเจ้า คือถามว่าชอบ ถามว่าตรงๆ แล้วชอบภูธรก็บ่ได้ แต่ก่อนนี่จังนะ จังตำรวจภูธรมากๆ จังมากๆ เลย เพราะเฮาโดน กลัว ตำรวจไล่จับภูธรได้ยับ แต่ก่อนจังมาก บ่อยากเป๋น แต่มานึกดูว่า ถ้าเฮา สิ่งไหนน่ะ เฮายิ่งจังมันก็ยิ่งได้ เจ้า ตี้ลงมา คืออย่างตี้อู้ตะคืนนะว่า ตชด. เนี่ย มันระเบียบวินัยมันเคร่ง เจ้า ตชด. นี่จะอยู่ด้วยกั๋นเป๋นกลุ่ม มันจะฮักกั๋น เจ้า แต่ภูธรนี่ มันจะอยู่บ้านใผบ้านมัน อยู่บ้านพักของใผของมัน เจ้า ความใกล้ชิดสนิทสนม ความฮักกั๋นนี่ ภูธรนี่จะบ่ค่อยมี เจ้า แต่ ตชด. นี่มันนอนด้วยกั๋นหรอ มันเหมือนหางมดแดงอะ มันเหมือนตออะ ถ้ามีอะมันก็ต้องออกมาแล้วสู้ด้วยกั๋นละไอ้เนี่ย ถ้าโดนโจมตีฐานเนี่ย โดนยิงฐานมันต้องสู้ป้องกั๋น มันก็ต้องฮักกั๋นไว้ ถ้าเกิดโดนยิงมาบาดเจ็บ มันต้องจ้วยเหลือกั๋น เพราะฉะนั้น ตชด. เขาจะฮักกั๋น มีหยังเขาจ้วยกั๋น รุ่นปี้ก็คือรุ่นปี้ น้องก็คือน้อง ถ้าปี้ว่าหื้อน้องแล้วก็จบละ น้องจะมาหื้อบ่ได้ แต่ไอ้ภูธรนี่มันได้เถียง น้องเถียง บ่สนใจ๋เลย อ๋อ มึงจะปี้จะหยังกระจ่าง แต่กูบ่สนอะ มันก็ย้านก๋านระบบก๋านทำงานจะบ่เหมือนกั๋น อ๋อ เจ้า เหมือนในเวียงเนาะ เหมือนละอ่อนในเวียง กับละอ่อนจาวบ้านเนี่ยเนาะ ครับ มันก็จะเหมือนกั๋นทุกตี้ เจ้า แต่ว่าก๋านทำงาน ถ้าทำงานตี้ไหนม่วน เจ้า มาอยู่ภูธรจะ ถ้าเฮาเข้าใจ๋งาน เข้าใจ๋คน เจ้า อยู่ภูธรจะม่วน นึ่ง เจ้านายเขา ถ้าทำงานน่ะ นายเขาบ่ได้เคร่งเหมือนชายแดน ชายแดนนี่ถ้าผิดแป๊บ บ่ได้อะ โดน อย่างปี้เนี่ยโดน โดนน่ะ ถ้าบ่โดนนี่บ่จื้อดวง พงศธร ก็โดน ผมตี้ว่าคือเนี่ย อ๋อ เจตนาฆ่าครูถูก เจตศึกฆ่าขุนพล ก็เลยว่า ลงอยู่ภูธรดีกว่า ถึงแม้จะ เขาจะบ่ชอบ แต่อยู่บ้านเฮาบ่เป๋นหยัง ต่างคนต่างทำ เฮาทำ ถ้าเขาเข้าใจ๋ เฮาก็ต้อง คนบ้านเฮา ครับ เฮาต้องกึ๊ด เฮาต้องกึ๊ดพลิกแพลงอะ กึ๊ดว่าจะเยียะจะใดหื้อเขาลบความกึ๊ดตรงนั้นได้ว่า เขาจะต้องชอบตำรวจ จ้างตำรวจ เขาจะอยู่กับตำรวจได้ จ้างตำรวจ เกลียดตำรวจ เจ้า หื้อเปลี่ยนมาฮักตำรวจเนาะ เจ้า แต่มาอยู่นี่เขาก็ ทำยากก่อเจ้า เฮาเข้าไปหาชุมชน เฮาเข้าไปกว่าจะทำหื้อเปิ้นเข้าใจ๋ในบทบาทของก๋านเป๋นตำรวจชุมชน เอ๊ะ ยากก่อเจ้า บ่ยากครับ ถ้าเฮาเข้าใจ๋เขา นึ่ง เฮาต้องศึกษา ต้องศึกษาข้อมูลในหมู่บ้านก่อน ว่าเขามีปัญหาหยังพ่อง อ๋อ เจ้า แล้วเฮาก็เอาปัญหาตรงนั้นเข้าไปอู้ เปิ้นก็ได้ฮู้ เปิ้นได้เข้าใจ๋ เขาก็จะได้ว่า เออ อี้กาเจ้าหน้าตี้เข้ามา อู้อย่างอี้ของก้า ใช่ไหม เฮาจะเข้าได้อย่างใดก็คือนึ่ง ผู้นำตั๋วสำคัญเลย เจ้า ผู้นำตี้เป๋นตั๋วเชื่อมเฮา คือผู้ใหญ่บ้านกำนันเนี่ย ตั๋วหลัก เจ้า เวลาประชุมปุ๊บ เฮาจะบอกเลยว่า เวลาประชุมหมู่บ้านเนี่ย หื้อฮ้องกำ หื้อบอกพ่องจะได้เข้าร่วมประชุมตวย เปื้อไปฮับฟังปัญหาต่างๆ เขามีปัญหาหยังพ่องตี้ว่าอยากจะถาม บางทีอยากจะบอกอี้เนี่ย แล้วก็มันเป๋นก๋านป้องกั๋นได้อย่างดีเลย นึ่ง ก๋านข่าว ก๋านข่าวเนี่ยจะได้ เขาก็จะบอก บางทีเขาอยากจะบอก แต่เขาก็บ่กล้าบอกเนี่ย เจ้า เพราะกั๋วตำรวจ เขากั๋ว เพราะมันบ่ไว้วางใจ๋บ่ได้ หื้อใจ๋เปิ้น แล้วเปิ้นก็จะวางใจ๋เฮาเนาะ ใจ้ เฮาต้องเขาไว้วางใจ๋ก่อน เขาเถิงจะบอกเฮาน่ะ เพราะเขาเถิงระแวงอย่างนั้นละ ตำรวจน่ะ เจ้า ต้านใจ๊เวลาเมินก่อเจ้า กว่าจะเข้าชุมชนได้ หื้อชุมชนยอมฮับ หื้อชุมชนฮักตำรวจอะเจ้า โอ้ ต้องใจ๊เวลาเป๋นระยะเมิน เพราะว่าอย่างตี้บอกนะ มันฝังใจ๋มาตั้งแต่ยังน้อยไง เวลา เจ้า อย่างมาก็จู้ว่าตำรวจจะยับ ตำรวจจะจับ ไห้นะ เดี๋ยวดับเกิด เดี๋ยวตำรวจจับนะ อย่า ไห้นะ เดี๋ยวตำรวจจะจับนะ อี้เนี่ยมันฝังใจ๋มาแต่ยังน้อยไง เออ พอมันใหญ่มันก็ยังกึ๊ดอย่างอั้นอยู่ ยังกึ๊ดเป๋นอารมณ์ อย่างเช่นตำรวจตั้งด่านเนี่ย เจ้า พอตำรวจตั้งด่านฮะ พอมาหานั่นนะ นี่ไผอะมะ อี้เนี่ย คืออย่างตี้น้องไก่ว่าตะกี้นะ แต่ก่อนมันเป๋นอย่างอั้นจริงๆ เจ้า แต่ ณ บ่าเดี่ยวเนี่ย ตำรวจบ่าเดี่ยวเนี่ยจะเป๋นตำรวจมาเก่าอย่างอั้นบ่ได้แล้ว เดี๋ยวโดน เจ้า มันจะต้องโปร่งใส เจ้า อย่างตี้บ่ชอบเลย บอกว่า ทำอย่างต้องตรงไปตรงมา ถ้าบ่เอาก็คือบ่เอาเลย เหมือนตี้ตั้งด่านเมื่อก่อนน่ะ ช่วงตี้ว่าอันตรายอี้เนาะ ตอนแรกปี๋เก่า ตอนแรกปี๋ใหม่ เทศกาลต่างๆ เนี่ย ก๋านตั้งด่านน่ะ เขาจะมาถามเลย ลูกพี่ วันนี้จะเอาเต้าใด พอเป่านี่ เป่ามาไง ตี้เอาเต้าใดเนี่ย เพราะว่ามันจะต้องใจ๊เงินเฮาไง เจ้า เงินค่าปรับนี่คือจะออกของเขาเองนะ อ้าว เวลาตั้งด่านน่ะ เฮาจะต้องจ่ายเขา 500 เอาวันนี้เอาสัก 10 เอาสัก 10 คน เออ เอาสัก 20 คนก็ปอละ เห็นไหม เจ้า คนละ 20 บาท 20 บาท แต่ก่อนนี้เอาคน เจ้า 20 บาท ตี้จริงเขาปรับขั้นต่ำของกฎหมายเนี่ย มัน 100 บาท เมื่อก่อนนะ เจ้า เดี๋ยวนี้ 200 บาท เจ้า เจ้า เอาก็คำนวณดูว่า ถ้าคน 20 บาท ถ้า 500 จ่ายไปเลย จ่ายของเลย จ่ายหมู่น้องๆ ตั้งด่านนั่นน่ะ บ่ต้องจับเขาอะ แต่ว่าเอาจื้อเขามา เจ้า เอาจื้อเขามาใส่ตี้เขาทำผิดอะ แต่เงินนี่ปี้จ่ายเอง เจ้า โอ้ ต้องมาย่าน เจ้า เพราะว่าเฮาต้องเอาใจ๋ปี้น้องจาวบ้านหื้อได้เนี่ย อ๋อ เขาจะได้หันว่า เออ ต้องลงทุนแบบนี้เนาะ ครับ ก็เฮา อยากหื้อตำรวจ เรื่องของเฮา เฮาก็บอกเขานะว่า ทำผิดนะ แต่บ่อยากจะหื้อตั๋วมันได้เสียในน้ำใจ๋กั๋น เพราะว่า เจ้า เฮาออกหื้อเอง แต่ต่อไปหมวกกั๋นน็อกต้องใส่ ใบขับขี่ต้องมี ถ้าบ่มีก็ต้องไป เวลาไปตั้งด่านหื้อหลบหลีกๆ นี่เนี่ย จะบอกเขาจาน่ะ อันเนี้ยก็คือได้ใจ๋ของปี้น้องจาวบ้าน เวลาเอาหยังมาบอกกั๋นตรงๆ แต่ถ้าเข้า ถามว่าเข้ายากก่อ ก็อย่างตี้ว่านั่นกะ ถ้าบ่ฮู้จักเขายาก ถ้าเฮาบ่เปิดตั๋วเองนะ เจ้า เขายาก เฮาต้องเปิดตั๋วเอง เปิดใจ๋หื้อเขา มีหยังอู้เขา ปี้น้องจาวบ้านเขาอยากจะเข้าหาเฮาอยู่แล้วละ แต่ว่าเขาเก๋งอะ ด้วยตี้ว่าเครื่องแบบ เครื่องแบบก็กั๋วเก๋งละอี้เนี่ย มันมียศเนี่ย ขนาดเปื้อนเดียวกั๋นมันยังบ่ใจ้กล้าเข้านะ ตี้มียศบะ มีเป๋นเจ้าเป๋นนาย บอก บ่ใจ้เป๋นเจ้าเป๋นนายอย่างนั้น มันก็คนคือกั๋นนั่นแหละ สัญญาณตี้ ไปบ่ต้องกั๋ว ต้องบอกเขาจะอั้น มันก็จะปากต่อปากไปเรื่อยๆ แต่ก็ยังมีอยู่นะ ตึงวันก็บางคนก็ น้องๆ เขาก็บ่กล้าไป คือเขาบ่ได้ใส่กำว่า หัวใจ๋คือประชาชนนะ เขาก็คือว่าเจ้าหน้าตี้ กูมาปฏิบัติหน้าตี้ แม่เจ้า กูมาทำงานเสร็จแล้วกูก็ปิ๊กบ้าน เต้านั้นจบ แต่ของปี้มันบ่ใจ้จะอั้น ของปี้มันจะต้อง บทบาทหน้าตี้นี้แล้วก็ต้องไปแอ่วหาเขา ต้องไปถามเขาว่าเป๋นยังไง มีปัญหาหยังพ่อง มีหยังหื้อจ้วยเหลือพ่อง มีหยังก็บอกเด้อ เบอร์โทรไป จะเป๋นในลักษณะนั้น อันนี้ก็ในก๋านดำรงชีวิตของในก๋านเป๋นตำรวจเพื่อปี้น้องประชาชน เฮาจะไปลืมกำพืดตั๋วเก่าก็แล้วกั๋น เฮาต้องกึ๊ดอยู่เสมอว่า เฮาก็คือจาวบ้าน มาจากปี้น้องจาวบ้าน บ่ได้มาจากตระกูลใหญ่หรือว่าคนมีจื้อเสียงโด่งดัง อันนั้นบ่ใจ้ ป้อเลี้ยงเอี้ยงคำนี่ก็บ่ใจ้ เฮาก็เจ้าไฮ่เจ้านานี่แหละ ไปอะ เฮาไปเป๋นอั้น เฮาก็จะไปลืมตั๋วเก่า กูนี่ โอ้ ยืดเป๋นเจ้าหน้าตี้ กูเป๋นตำรวจ มียศ มีปืน มีหยัง จะไปข่มเหงรังแกเขา มันบ่ถูกต้องอะ บ่ใจ้อะ ต้องมีความเป๋นคน ความเป๋นมนุษย์เหมือนเดียวกั๋น อยู่ตวยกั๋นหื้อมันมีความสุข เอาใจ๋ซึ่งกั๋นและกั๋น ฮู้ใจ๋เขาใจ๋เฮา เอาใจ๋เขาใจ๋เฮานะครับ เจ้า อันนั้นแหละ จะสร้างความสุขหื้อชุมชน หื้อกับปี้น้องประชาชนมากกว่า ไอ้เรื่องยศตำแหน่งไว้ทีหลัง ไอ้เรื่องก๋านจับไว้ทีหลัง ปัญหานี่มันมีไว้เพื่อแก้ ถ้าเข้าใจ๋เรื่องปัญหา เข้าใจ๋ในก๋านทำงาน ถ้าทำงานตวยกั๋น บูรณาก๋านตวยกั๋นเนี่ย จะยาก ปัญหาตางสังคมอะ ตึงวันเฮาทำงานกั๋น แก้กั๋นด้วยปลายเหตุ เคล็ดลับเลยก็คือปรับความเข้าใจ๋กั๋นก่อนนี่เนาะ เอาใจ๋ ถูกต้อง หื้อกั๋นก่อน มันต้องคุยกั๋นก่อน เจ้า ต้องอู้กั๋นก่อน บอกกั๋นก่อน ก่อนจะจับเขาน่ะ อย่าง เจ้า อย่างตี้เกยว่านั่นน่ะ นึ่ง เฮาต้องความฮู้เขาก่อน เจ้า ต้องความฮู้ประชาสัมพันธ์บอกเขา ถ้าบอกเขาแล้วเขาก็ยังดื้อยังดึงอยู่ อันนั้นก็ว่ากั๋นบ่ได้ละ เจ้า ต้องฮับกติกานะ เฮาอยู่ชุมชน อยู่ส่วนรวม บ่ใจ้ว่าอยู่โดดเดี่ยว เอาถ้าเอาไปอยู่ปู๊นในป่าในห้วยปู๊น ภูมิใจ๋นะเจ้า ได้เป๋นตำรวจ เอา มีบท มีตี้แบบประทับใจ๋แบบ หรือว่าแบบม่วนๆ เนี่ยเจ้า ต๋อนตี้เฮาทำหน้าตี้เข้าชุมชนเนี่ยเจ้า เล่าหื้อฟังสักหน้อยละเจ้า คือเวลาเขา บ่ว่างานไหนตี้เขาเจิญไปนั่นน่ะ เจ้า ใส่เครื่องแบบไปเนี่ย ส่วนมากแล้วจะบ่มีใผกั๋ว เขาจะเข้ามากอด มากำ มาเมียแป้งหน้าต๋านี่นะ ตาแป้ง อ๋อ เครื่องแบบแค่บ่ได้เมีย เป๋นแป้งเป๋นหยังหมดอี้นะ เขาบ่ได้สนใจ๋ตรงนั้นน่ะ เขาก็เลยว่า อ๋อ เนี่ยคือตำรวจประชาชน ตำรวจประชาชนมาแล้ว มาแล้ว นี่นะ เออ ดีใจ๋นะ อันนี้แหละ ตี้ว่าเฮาว่า เออ อย่างน้อยเฮาก็ทำหื้อเขาได้เข้าหา ได้ใก้ชิด ได้ในจื้อเสียงของเขาว่า ตำรวจสลอยนี่นะ หรือว่าตำรวจทั่วประเทศ ท่านเป๋นตำรวจได้กี่ปี๋อะเจ้า 41 เป๋นตำรวจตั้งแต่ปี๋ 23 อื้อหือ เกิดเรียง ท่านแบบ โอ้โห 41 ปี๋ เป๋นตำรวจมา คือแบบเป๋นตำรวจอาชีพ ตำรวจมาจ๋นเกษียณ เอ๊ะ วันนั้นบอก ตะวานี้บอกเหมือนแบบว่าตั้งแต่อายุ 18 มั้งก่อเจ้า ครับ โอ้โห 41 ปี 46 ปี โอ้ 1 พฤษภา 23 เล่าหื้อกั๋นฟังนี่ เป๋นวันเป๋นวันก็บ่เสี้ยงอะเนาะ มี โอ้ย อันนี้คือย่อๆ เอานะ ย่อเอา เจ้า แต่ถ้าเอาจริงๆ แล้ว มีเรื่องม่วนๆ ของตำรวจก็เจ้า แบบม่วนๆ ขำๆ เจ้า โอ้โห ขำๆ มันมีหลายอย่าง เห็นก็แบบเครียดๆ เห็นตำรวจเครียดๆ มีอย่างแบบม่วนๆ ขำๆ นะเจ้า ไอ้ตำรวจถ้าเครียดจริงๆ นี่ ก็คือเครียดเรื่องงาน งานตี้ว่า อ๋อ บางครั้งอย่างงานเนี่ย อันเนี้ยมันฮับคนเดียวหลายอย่างไง แต่ก็เครียดนะ เจ้า ไลฟ์สดเลย เอาปืนวางนี่เลย ออก เจ้า ถ้ากดดันก็นัดยิงตั๋วต๋ายเลยอะกะ โอ้ย คือ อยู่บ้านเนี่ย อยู่บ้านหลังเนี้ย เจ้า 3-4 เดือนก่อนนะ เฮาจะเกษียณอยู่แล้วไง แทนตี้เฮาจะได้สุขสบายไง เจ้า แล้วก็เอางานนั้นมาใส่นี่ เดี๋ยวเอางานนี้มาใส่ ต้องรายงานอย่างนั้นอย่างนี้เนี่ย ได้เฮาคนเดียวอะ แฟ้ม เจ้า แฟ้มเอกสารนี่ 35 แฟ้ม เพราะมันจะมีงานอะหยังอะ งานจราจร งานมวลชน เจ้า แล้วก็งานมันจะว่า งานมันจะต้องปลีกย่อยออกไปหั้น แต่ละแฟ้มนี่ต้องมี กข คง โอ้โห แล้วต้องมีฮูป มีฮูป แล้วก็ต้องอธิบายใต้ฮูป แล้วต้องมีพาวเวอร์พอยต์แหม เพื่อจะนำเสนอ แต่แฟ้มแล้วยังบ่ทำพาวเวอร์พอยต์แหม ต้องเข้ารูปเล่มเอาไปส่งแหม นั่นน่ะ แล้วเงินก็บ่ใจ้มี เฮาต้องออกเองไง ซื้อกระดาษถ่ายเอกสารเอง ไปเข้ารูปเล่มเอง หมึกหยังต้องซื้อเองหมดอะ คุณมีหน้าตี้สั่งอย่างเดียวอะ นายอะ สั่ง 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 จะต้องเอาวันนั้น ต้องเอาวันนี้ บอกอย่ากดดันกั๋นนัก แทนตี้ว่า เออ มึงทำงานดี มึงเอาสองขั้นไป เดี๋ยวเอาเงินเอาไปเลย ไปซื้อเอกสาร ซื้อกระดาษมา ซื้อหมึกมาอีกอะ นี่โน้ตบุ๊กเฮาก็ต้องซื้อเองไง เครื่องปริ้นเฮาก็ต้องซื้อเองไง กระดาษก็ต้องซื้อเอง หมึกก็ต้องซื้อเอง ทุกอย่างลงทุนเองหมด บอกแล้วเอาอย่างนักหนา ไอ้เนาะ เจ้า เฮาทำงานทุกวันนั้นไหนจะต้องไปลงปฏิบัติ คือปฏิบัติเอง แล้วมาทำเอง บ่มีไหนละ ในประเทศไทย เพราะว่ามีตี้นี่ตี้เดียว รับรองได้เลย เพราะทุกคนตี้มาตรวจงานเขาก็ตึงบอกใน พจว ในจเรตี้มาตรวจงานเหมือนกั๋น เจ้า บ่ใจ้ว่าอวดตั๋วนะ ก็คือว่า ก็ถือว่าสุดยอดของตำรวจ ตี้ทุ่มเทหื้อกับงานในสังคม หื้องานในหน้าตี้ ลงทุนเองหมดอะ วันนี้ตี้ว่าจะเอากระดาษ บางทีกระดาษบ่มีนะ บอกกั๋นตรงๆ ไปหานายก อบต. บอกกระดาษบ่มีขอห้อง นายก อบต. มันญาติเดียวกั๋น บางทีไปหา ผอ.โรงเรียน เพื่อนเดียวกั๋น เจ้า ผอ.โรงเรียนน่ะ ผอ.โรงเรียนจะหื้อแฟ้มก็จะหื้อ โอ้ แฟ้มบ่มีกะ เอาเปิ้นไป เออ กระดาษบ่มี เอาไป เนี่ย เฮาจะบ่ขอโดยตรง เพราะว่าขอโดยตรงเฮาฮู้อยู่แล้วว่าของพรรคนี่ งบมันมีน้อย เนี่ยคือเครียดเรื่องงาน แต่ถ้าเข้าในหมู่บ้านนี่จะสัพเพเหระ จะม่วน เจ้า ปัจจุบันมันก็จะเหี่ยว เหี่ยว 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 เนี่ย ตบมือฮ้องเพลง เล่นกั๋นม่วน เวลาอบรมของกลุ่มแม่บ้าน เขาก็จะฮ้องไป มันก็จะไปจ้วยเขา กลุ่มสตรีแม่บ้านนี่นะ มันจะมีของ กศน. มาอบรม ตังพัฒนาชุมชน จะมาอบรม มันก็ไปร่วมกับพัฒนาชุมชน จะทำหื้อบ่เครียด บ่ง่อม แต่ กศน. ถ้าไปหลายๆ หน่วยงาน ถ้าเปิดตั๋วเองเนี่ย เจ้า เฮาจะมีเปื้อนนัก แล้วมีคนฮู้จักนัก เจ้า เวลาเฮาไปไหนหาเขาเนี่ย เขามาขอเฮา อี้เป๋นวิทยากรหื้อผมว่าละ ไปเป๋นจ้วยผมเน่อ เฮาก็ไปจ้วยเขาอี้นะ หรือไปกึ๊ดอะหยังอะ แต่เวลาเถิงเฮามา มีหยังนะ มาจ้วยกั๋นฮ้อง เขาก็มา เขาก็มาจ้วย เฮาเอาใจ๋ใส่กั๋น พี่น้อง เอาใจ๋ใส่กั๋น ครับ อันนี้เรียกจะม่วน เพราะว่าขนส่ง ขนส่งในตอนก็สนิทสนมกั๋นดี ขนส่งของอำเภอรองอะ อ๋อ มีหยังหื้อน้องจ้วยเอิ้นมาเน่อ เฮาก็เอิ้นมา เอาอบรมละอ่อนนะ อบรมผู้สูงอายุ เอามาจ้วยกั๋น มาอบรมเรื่องเนี่ย ก๋านใจ๊รถใจ๊ถนนนี่แหละ ก๋านทำใบขับขี่ เขาก็มา เอา ยินดีเจ้า ยินดีไปจ้วย แต่ คปภ. แป้เขายังมาจ้วยเนาะ คปภ. เรื่องเกี่ยวกับป้องกั๋นอุบัติเหตุ ไอ้ก้า ของว่าก้าสินไหมทดแทนน่ะ คปภ. คณะกรรมการคุ้มครองผู้ประสบภัยจากรถอะ แล้วปิ๊กก็ไปอบรม เป๋นตั๋วแทนขาย เอ้ย บ่ใจ้ขาย ไปแนะนำในก๋านทำประกั๋น แล้วเกิดอุบัติเหตุอย่างเงี้ยอย่างใด รถอย่างใดฮ้องเนี่ย ก็เอาไปแนะนำปี้น้องจาวบ้าน เผยแพร่ ประสานงานหลายๆ หน่วยงาน จะได้มีความฮู้อีกนัก ต้องประสานกู้อย่างเลยเนาะ บ่ได้ทำแค่ในโฮงพัก เจ้า แล้วชีวิตหลังเกษียณกับก๋านต๋อนตี้เป๋นตำรวจอยู่นี่แตกต่างกั๋นก่อเจ้า ฟังดูแล้วเหมือนว่าเกษียณมานี่งานนักเหลือเก่า คือแตกต่างครับ เพราะว่า คืองานก่อนเกษียณเนี่ย เฮาฮับสอง เฮามีสองงานนี่ เจ้า งานมวลชน งานชุมชน ปี้น้องจาวบ้าน งานส่วนตั๋ว และงานหลัก งานส่วนตั๋วเฮาก็ทำธุรกิจนี่นะ แล้วก็งานปี้น้องจาวบ้านนะ ก็คืองานมวลชนตี้เฮาต้องลงไปจ้วยเหลือเขา เพราะว่าเขาก็บางครั้งต้องเปิ้งตำรวจนี่นะ แต่ว่าบ่ฮู้จะไปเปิ้งใผก็เอาปี้หมวดนั่นเนาะ มันก็เอาปี้หมวดนั่นเนาะ เฮาก็จะปฏิเสธบ่ได้ไง ในเมื่อเขามีความหวังกับเฮาอะ เจ้า เฮาจะว่าเขามาบอกปุ๊บ ผมบ่ว่าง ผมบ่ได้เข้าเวร เออ ผมเข้าเวรอยู่ ว่าผมออกเวรแล้ว อี้เนาะ เฮาอ้างบ่ได้เลย เพราะปี๋นี้บ่จะมีวันเสาร์อาทิตย์ เข้าเวร อ๋อ เนี่ยตลอด 24 ชั่วโมง บริการได้เต็มตี้ วันเสาร์อาทิตย์ก็ฮ้องได้ จ้วยได้หมด นี่จะละไว้ก่อน จะไปจ้วยคนหลวงก่อน จะไปจ้าง เพราะในเมื่อเฮาอาสามาอยู่ตรงนี้แล้วเนี่ย อย่างตี้ว่าตะกี้น่ะ มันก็แค่อายุ 60 ปี๋เดียวก็ เขาก็บ่กล้าใจ๊เฮาละ อี้นะ ก็เลยว่าเกษียณเนี่ย ในเมื่อเฮาปลดจากต๋ำแหน่งในหน้าตี้หลักแล้วอะ งานหลักเฮาบ่มีละ เฮาก็เหลืองานมวลชน ตี้ค้างๆ อยู่อย่างนี้ก็ เฮาก็ต้องไปจ้วยเหลือในชุมชน เพื่อสานงานต่อ เจ้า มันก็มีอีกเยอะตี้ยังจะต้องจ้วยเขา อย่างเช่นว่า การส่งเสริมอาชีพ ทางด้านการตลาด การท่องเที่ยว ต๋อนนี้ก่ำลังทำเรื่องการท่องเที่ยว ส่งเสริมการท่องเที่ยว เจ้า โดยการตี้ว่าเฮาจะเยียะจะใดตี้มันจะต้องไปจ้วยเหลือกั๋นได้ก็คือตั้งสมาคม เจ้า สมาคมสื่อวิทยุโทรทัศน์ออนไลน์ อ๋อ ส่งเสริมการท่องเที่ยวชุมชน ท้องถิ่นชุมชนจังหวัดแพร่ อันนี้รอผู้ว่าเซ็น ก็ได้เจ้าหันลายน้องแอ้วขึ้นมาแล้วนี่ แอ้วชัยนาทอะ แอ้วคนใหม่นั่นน่ะ เจ้า อันนี้ก็ได้ทำงาน ได้อู้กั๋นไว้เบื้องต้นว่าจะแลกสินค้ากั๋นส่งเสริมการท่องเที่ยว เจ้า โดยถ้าสมมุติว่าตางชัยนาท อ่างทอง สุพรรณบุรี นครสวรรค์ ลพบุรีเนี่ย ขึ้นแอ่วตางแป้ ตางเหนือเนี่ย จะแอ่วตี้ไหนพ่อง แอ่วแล้วได้สินค้าหยังพ่อง นี่นะ ได้พักผ่อนตี้ไหนพ่อง นี่นะ มันก็จะต้องมา เนาะ เจ้า นี่คือหลังเกษียณนะคะ คงต้องมาอู้กั๋นต่อแหมเนาะ ในครั้งต่อไป เพราะว่าต้านเกษียณมาละ ตะกี้เฮาเล่าสู่กั๋นฟังในเรื่องของบทบาทตำรวจ ต๋อนตี้เป๋นตำรวจนะ เจ้าบ้งเจ้าบ้าน โดยเริ่มต้นยังน้องก็มีความรู้สึกกั๋วจัง ตำรวจเดี๋ยวมันจะมายับเฮา เดี๋ยวมันจะมายับ เดี๋ยวทำถูกทำผิดก็บ่ฮู้ กั๋วไว้ก่อน แล้วหันตำรวจนี่เหงื่อไหลไคลย้อย เจ้า วันนี้ได้มาฟังตำรวจอู้ ถ้าตำรวจใจ๋ดีแบบนี้นะเจ้าเนาะ ประชาชนคนไทยเขาก็จะม่วนอกม่วนใจ๋ขึ้นแหมจัดนักนะเจ้า ฝากอันตำรวจต้นแบบไว้หื้อคุณผู้ชมตางเจียงใหม่มหานครตวยนะเจ้า ในวันนี้ก็ได้ฟังเรื่องของดีๆ จากตำรวจต้นแบบ เดี๋ยวโอกาสหน้าเจ้าผู้ก๋อง เฮาจะมาอู้จ๋ากั๋น เฮาจะมาอู้จ๋ากั๋นในเรื่องของหลังวัยเกษียณเนาะ หลังวัยเกษียณอย่างตี้ผู้ก๋องเกริ่นไว้ตะกี้ในเรื่องของการจัดตั้งสมาคมท่องเที่ยว สมาคมท่องเที่ยวเพื่อ อะหยัง สมาคมสื่อมวลชนเพื่อการท่องเที่ยวของจังหวัดแป้เนาะ ตี้ผู้ก๋องจะต้องดูแลเจ้า แล้วก็อุปนายกสมาคมศิษย์เก่าโรงเรียนวังชิ้น เป๋นจาใด ก็คงต้องมาเล่าสู่กั๋นฟังแหมเนาะ ต้านยังเป๋นกรรมก๋านส่งเสริมก๋านท่องเที่ยวชุมชนวังชิ้นนะเจ้า แล้วก็แหมหลายบทบาท หวังเป๋นอย่างยิ่งว่าจะได้ฮับฟังเรื่องราวดีๆ จากต้านแหมเนาะ รวมไปเถิงก๋านป้องกั๋นและก๋านแก้ไขปัญหาจราจร หื้อคนใจ๊รถใจ๊ถนน แต่ข้าเจ้าขอหน้อยนึ่งก่อนก็แล้วกั๋น ก่อนจากกั๋นในวันนี้ ขอต้านฝากประชาสัมพันธ์ในเรื่องของก๋านใจ๊รถใจ๊ถนน ใก้จะปี๋ใหม่ไว้สักหน้อยละเจ้า ส่งท้ายรายก๋านกั๋นสักหน้อยเจ้า ในท้ายรายก๋านวันนี้ก็อยากฝากปี้น้องบ้านเฮานะครับ เพราะว่าตามนโยบายของรัฐบาลเนี่ยเป๋นส่งเสริมทางด้านก๋านท่องเที่ยว และเปิดประเทศ แม้จะมีโควิด แต่เปิ้นจะต้องเปิดเพื่อเพิ่มเศรษฐกิจ แต่เพราะฉะนั้นจะต้องเรื่องก๋านใจ๊รถใจ๊ถนนนะครับ ถนนสายหลัก สายเอเชีย เจียงใหม่ กรุงเทพฯ เปิ้นหื้อใจ๊ความเร็วได้ 120 กิโลเมตรต่อชั่วโมง ก็ตั้งแต่ปทุมธานีเถิงอยุธยา นอกนั้นก็ใจ๊ความเร็วต๋ามปกตินะครับ เพราะฉะนั้นบ่เกิน 100 ถ้าเกิน 100 ไป เฮาก็ต้องผ่อกล้องกั๋น จะมีเขียนบอกว่า 1 กิโลเมตร มีกล้องตรวจจับความเร็ว อันนั้นก็ต้องชะลอไว้ เพราะเดี๋ยวนี้ตางจังหวัดเขาจะบ่มีก๋านตั้งด่าน เขาเช็คกล้องนะครับ ก็หื้อใจ๊รถด้วยความระมัดระวัง ความเร็วได้บ่เป๋นหยัง ต้องระวัง กู้ตั๋วเองก่อน อุบัติเหตุเกิดขึ้นได้ทุกเวลา ต้องคิดอยู่เสมอ หนึ่ง ต้องพักผ่อนเพียงพอ ต้องฮู้ตั๋วเองว่าขับรถได้เถิงไหนขนาดไหน ง่วงก็พัก ขับรถบ่ดี บ่ดีเกิดขึ้นได้ทุกเวลา มันบ่จวนเขา เขาก็จวนเฮานั่นเนาะ เพราะฉะนั้นก็อยากจะฝากผู้ใจ๊รถใจ๊ถนนนะครับ ผู้ไว้ใจ๋ว่าใส่บ่าแบกหามก็ขับรถดีมีน้ำใจ๋ ใผจะบ่มี โอเคครับ ขอบคุณทีมงานของ เจียงใหม่ เจียงใหม่ มหานคร เจียงใหม่มหานครทุกคน เจ้า ที่มาในวันนี้นะครับ ทีมงานก็ต้องขอขอบคุณต้านเป๋นอย่างยิ่งเลยนะเจ้า โอกาสหน้าเฮาจะมาอู้จ๋ากั๋นต่อเนาะ เรื่องของก๋านท่องเที่ยว อุบัติเหตุ ยาเสพติด โอ้ แหมหลายเรื่องอะ ตี้ตำรวจเปิ้นทำ ใค่ฮู้เจ้า ใค่ฟังเนาะ คุณผู้ชมก็อยากติดต๋ามเจ้า ต้าน ครับ ในโอกาส สองอันนี้มีประสบการณ์เยอะ อยากจะเล่าหื้อฟังเลยว่า ตั้งแต่อยู่เจียงฮายมาเนี่ย ได้จับ เจ้า จังใดฮ้องหยัง ใจ้ ใค่ฟังอยู่เจ้าเนาะ เดี๋ยวเฮาติดต๋ามกั๋นในโอกาสต่อไป สำหรับวันนี้เจ้า ข้าเจ้าดีเจคำเพชรและทีมงานขอกราบพระคุณต้านเป๋นอย่างยิ่งเจ้า โอกาสหน้าปะกั๋นแหมใหม่ ยินดีเจ้า สวัสดีเจ้า อ๋อ ขอขอบคุณแขกรับเชิญของเฮาในวันนี้นะเจ้า ท่านร้อยตำรวจเอกธนเดช ดอกจือนะเจ้า จากจังหวัดแป้เนาะ มาเล่าเรื่องของตำรวจเนี่ยจะใดหื้อประชาชนฮัก หื้อประชาชนอุ่นใจ๋นะเจ้า ข้าเจ้าขออนุญาตฮ้องเปิ้นเป๋นตำรวจต้นแบบเลยนะเจ้า เห็นแล้วก็ฟังแล้วก็จื้นอกจื้นใจ๋เนาะ เฮาจะได้ม่วนแบบ บางเตื้อก็สะดุ้งสะเดนนะ เจอด่านตำรวจบ่ได้ทำหยังผิด แต่มันก็กั๋วเจ้า มันเหมือนฝังใจ๋ไว้ เหมือนตี้ท่านบอกนะว่า เฮาโดนหลอกมาตั้งเมื่อเป๋นละอ่อนเนาะ บ่กิ๋นข้าวก็เดี๋ยวตำรวจจะมายับ บ่ไปโฮงเฮียนก็เดี๋ยวตำรวจจะมายับ อะหยังก็ตำรวจจะมายับ จะมายับ ขู่เฮา แต่ขู่เฮาว่าตั้งเมื่อเฮาเป๋นละอ่อนบ่ฮู้ความ เจ้า ใหญ่มามันก็เลยฝัง กั๋วตำรวจ กั๋วขนาดเลย กั๋วได้แฟนตำรวจ กั๋วได้เป๋นตำรวจ ข้าเจ้าก็มีคุณพ่อเป๋นตำรวจ ป้อบอกว่าจะเลี้ยงลูกหื้อเป๋นอย่างป้อจายอะ จะฝึกหื้อเป๋นอย่างป้อจาย แล้วก็จะหื้อไปสอบตำรวจเจ้า โชคดีบ่ได้ไปเป๋นตำรวจหื้อป้อสักกำ เจ้า มาเป๋นดีเจแตนเนาะ คุณผู้ชมเจ้า อู้จ๋ากั๋นไป อู้จ๋ากั๋นมา เวลาก็ผ่านไปเวยขนาดเลย อย่างตี้ท่านส่งท้ายรายก๋านตะกี้ ใก้จะปี๋ใหม่ บ่ต้องว่าใก้ปี๋ใหม่ละ อุบัติเหตุมันเกิดขึ้นได้ตลอดเวลาเจ้า วันนี้หรือว่าวันปี๋ใหม่เนาะ บ่าเดี่ยวนี้ก็มีนักท่องเที่ยวแห่แหนกั๋นขึ้นตางเหนือ เพราะว่าอากาศบ้านเฮาหนาวเจ้า แต่เจ๊านี้ตังตี้ข้าเจ้าอยู่นี่นะ 17 องศา 18 องศา บ่าเดี่ยวนี้ก็น่าจะประมาณ 21 22 องศานะเจ้า ค่ำวันนี้แลงมานี่ โอ้ หนาวเจ้า ต้องใส่อันโค้ทกั๋นไว้ อ๋อ ถ้าบ่อั้นคือจะมาอู้ปากสั่นกับคุณผู้ชมนะกะ เนาะ ช่วงนี้ก็จะบ่เห็นเขาเจ้านุ่งสบายอันบางๆ แล้วเน่อ จะต้องเป๋นโค้ทแล้วเจ้า เพราะว่าเข้าสู่ฤดูหนาวตางเหนืออย่างเป๋นตางก๋าน ก็ขอเจิญนักท่องเที่ยวนะเจ้า แม่แอ่วก็หื้อระมัดระวังอย่างตี้ต้านผู้ก๋องบอกไว้ตะกี้นะเจ้า ว่าในก๋านใจ๊รถใจ๊ถนน อุบัติเหตุเนี่ยมันเกิดขึ้นได้ตลอด ฉะนั้นก็ไม่กลัวและไม่ประมาทนะเจ้า บ่ว่าจะเป๋นในเรื่องของอุบัติเหตุเนาะ หรือว่าในเรื่องของภัยโควิด เขาเจ้าก็ฝากไว้ตวยนะเจ้า บ่าเดี่ยวนี้พันธุ์อะหยังมาแหมมาเนาะ ครับ เมื่อเดือนก่อนเฮาว่าเดลต้านี่น่ากลัวแต๊ น่ากลัวว่าละ แห่กั๋นไปฉีด บ่าเดี่ยวนี้ฉีดกั๋นละ บูสต์กั๋นแล้วแหม บางคนนี่บูสต์เป๋นสี่ บูสต์เป๋นห้าปู้นละ ส่วนข้าเจ้านี่บูสต์สามเข็มแล้วเจ้า ก็เอามาแหมมา อะหยังก็ ไอครอนอีกอะ โอ้ ตะ เออ มาแหมติ๊กๆ หมอก็ตวยปอบ่ตันละ ผู้ผลิตวัคซีนก็จะตวยบ่ตัน ฉะนั้นนะเจ้า เฮาต้องจ้วยเหลือตั๋วเก่าเฮา ป้องกั๋นไว้นะเจ้า ถ้าแก้ไขบ่ตันเนาะ วันนี้ต้องป้องกั๋น ใส่แมสก์นะเจ้า ออกนอกบ้านออกห้องไปเนี่ย เฮาต้องใส่แมสก์ละ สองจั๊น สามจั๊น หื้ออยู่ตี้อากาศปลอดโปร่งโล่งสบาย บ่ต้องมีคนนักอะเจ้า ตึงวันนี้ข้าเจ้าก็โดดเดี่ยว Home Alone ออฟฟิศก็คือบ่มีคนเลยเจ้า ตี้สำนักงานคือจะบ่มีคนอยู่เลยเจ้า มันเมินเนาะ ก็จะมีเข้าไปปัดฝุ่นกั๋น 2-3 เดือนก็จะเข้าไปดูออฟฟิศกั๋นเหียเตื้ออะเจ้า ก็สลับกั๋นไป จะบ่มีใผอยู่ถาวรในออฟฟิศนะเจ้า ส่วนห้องสตูดิโอแต่ละคนก็จะมีสตูดิโอส่วนตั๋วภายในบ้านของใผของมันนะเจ้า ก็บ่มีโอกาสตี้จะมาเจอหน้าค่าต๋าใผนักนะเจ้า จื้อเสียงของข้าเจ้าก็เลยบ่เยอะนะเจ้า บ่เหมือนสื่อมวลชนโดยทั่วไปเนาะ ตี้จะต้องออกไปทำข่าว ตี้จะต้องออกไปเจอชุมชน ข้าเจ้าก็ปะคุณผู้ชมนะเจ้า ปะปี้น้องประชาชน ผ่านกล้อง ผ่านเสียงนะเจ้า เมื่อวานก็จัดรายก๋านตี้ FM 89.0 คลื่นเสียงสารวินเนาะ อำเภอแม่สะเรียง แล้วก็ตี้เจียงใหม่มหานคร 107.25 เมกะเฮิรตซ์นะเจ้า ก็จัดตี้สตูดิโอตั๋วเก่าส่งเสียงไปนะเจ้า อันนี้ก็ส่งภาพไป คุณผู้ชมเจ้า จะใดก็ขอละเนาะ หื้อดูแลตั๋วเก่าหื้อนักๆ นะเจ้า แล้วก็ดูแลตั๋วเก่าเฮาหื้อแข็งแรงดีปอแล้ว ดูแลคนตี้เฮาฮักตวยนะเจ้า ยิ่งคุณพ่อคุณแม่หรือว่าละอ่อนตอนแป๋นตั๋วน้อยๆ เนี่ย น่าเป๋นห่วงเป๋นใยเปิ้นนะเจ้าเนาะ จะไปละหลวมกั๋น ฮักคุณผู้ชมนะเจ้า เป๋นห่วงคุณผู้ชมเนาะ เป๋นห่วงคุณหมอ นายแพทย์ก็ทำงานหนัก หลายตี้หลายตาง เปิ้นก็ส่งข่าวมา หมอติดโควิด แพทย์ติดโควิด โอ้ น่าเห็นใจ๋ขนาดเลยคุณผู้ชมเจ้า โอ้ จะอู้กั๋นจะใดละ ก็ขอกั๋นแค่เนี้ยเนาะ ป้องกั๋นตั๋วเก่านะเจ้า วันนี้หมดเวลาของข้าเจ้า ดีเจคำเพชร และทีมงานเจียงใหม่มหานครละเจ้า จะใดก็ขอความร่วมมือคุณผู้ชมตวยเนาะ ท่านใดตี้สนใจ๋นะเจ้า อยากจะเข้าร่วมรายก๋าน บ่ว่าจะเป๋นบริษัท ห้างร้านเจ้า ผลิตภัณฑ์ต่างๆ ต้องก๋านนำเสนอรีวิวสินค้า ก็ติดต่อได้ตี้ทีมงานของเฮาเนาะ ตี้เจียงใหม่มหานครนะเจ้า ต๋ามในเฟซเจียงใหม่มหานคร เฟซบุ๊กนะเจ้า แล้วก็ในเพจเจียงใหม่มหานคร ยูทูบเจียงใหม่มหานครเจ้า ส่งข่าวๆ เถิงหมู่เฮาได้ ใค่หื้อใผมาอู้มาจ๋ามาออกรายก๋านเจ้า บ่กล้าจะพิมพ์โทรก็ได้เน่อ เบอร์โทรต๋ามเพจต๋ามเฟซของเจียงใหม่มหานคร ยูทูบเจียงใหม่มหานคร เปิ้นก็มีเบอร์โทรเจ้าหน้าตี้นะเจ้า จะติดต่อฝ่ายไหนจะใด ติดต่อได้หมดนะเจ้า ยินดีมากเลย เพราะเจียงใหม่มหานครเฮานั้นเป๋นสถานีภาคประชาชน ยินดีตี้จะทำทุกอย่างเพื่อปี้น้องประชาชนนะเจ้า จะเป๋นชุมชนเนาะ เฮามาจ้วยกั๋นในระดับชุมชนสู่สังคม ทำหื้อประเทศไทยของเฮามีเรื่องราวดีๆ สื่อเถิงกั๋นได้อย่างปลอดภัยนะเจ้า อย่างปลอดภัยก็คือบ่ต้องปะหน้าค่าต๋ากั๋น ปลอดภัยจากโควิด แล้วก็บ่ใจ้เป๋นเรื่องตี้เฟกขึ้นมา หรือว่าเรื่องขี้จุเนาะ คนเหนือเปิ้นว่าเรื่องขี้จุ คนไทยจะว่าแอเนาะ ความจริงมาอู้จ๋ากั๋นผ่านรายก๋านนะเจ้า คุณผู้ชมเนาะ จะใดก็ขอหื้อคุณผู้ชมทุกท่านเลยนะเจ้า อย่าลืมติดต๋ามชมแล้วฝากขอกดไลก์ กดแชร์ กดติดต๋ามตวย วันนี้ข้าเจ้าและทีมงานเจียงใหม่มหานคร ขอขอบคุณผู้สนับสนุนรายก๋านนะเจ้า ผักกรอบปรุงหวานด้วยน้ำผึ้งนะเจ้า ขนมผักกรอบแท้อร่อย มีประโยชน์ต่อสุขภาพเนาะ ละอ่อนกิ๋นได้ คนใหญ่กิ๋นดีเนาะ เปิ้นบริก๋านส่งทั่วไทยเจ้า ติดต่อได้ตี้ 0856163199 0856163199 เจ้า และขอขอบคุณโรงแรมแม่สะเรียงเวียงงามเนาะเจ้า คนเมืองเปิ้นจะฮ้องโฮงแฮมอี้เนาะ โฮงแฮมหรือว่าโรงแรมแม่สะเรียงเวียงงาม เปิดบริการ 24 ชั่วโมงเนาะเจ้า ตี้อำเภอแม่สะเรียง จังหวัดแม่ฮ่องสอน โทรถามได้ตี้โทรศัพท์หมายเลข 053 เจ้า อินเทอร์เน็ตของข้าเจ้าหลุดไปเจ้า คุณผู้ชม ข้าเจ้าขอขอบคุณร้านผ้าพื้นเมืองชุดไทยใหญ่นะเจ้า ของจังหวัดแม่ฮ่องสอนเฮา คุณผู้ชมท่านใดตี้สนใจ๋ผ้าพื้นเมืองชุดไทยใหญ่ ติดต่อได้นะเจ้า ตี้เบอร์โทร 0826166889 เจ้า เปิ้นบริการหื้อเจ้า แล้วก็ขายส่งขายปลีกทั่วประเทศไทย และสุดท้ายข้าเจ้าขอขอบคุณนะเจ้า คุณผู้ชมตี้ฮักทุกคนทุกท่านนะเจ้า ขอให้คุณผู้ชมโชคดีและมีความสุข สำหรับค่ำคืนนี้ขอให้คุณผู้ชมนอนหลับฝันดี ราตรีสวัสดิ์เจ้า สถานีวิทยุเจียงใหม่มหานคร 107.25 เมกะเฮิรตซ์ ขอแสดงความห่วงใยและเป๋นก๋ำลังใจ๋หื้อทุกท่านในช่วงการระบาดของโรคโควิด-19 ในครั้งนี้ เพื่อลดความเสี่ยง ควรสวมหน้ากากอนามัยทุกครั้ง ล้างมือเป๋นประจ๋ำ ขอหื้ออยู่ตี้บ้านหื้อนักตี้สุด ด้วยความปรารถนาดีจากหมู่เฮาจาวเจียงใหม่มหานคร สนับสนุนโดย กาแฟโกแม็กคอฟฟี่ และโรงแรมแม่สะเรียงเวียงงาม โทร 053-621-444 และ 081-595-2883